నమస్తే, వెల్కమ్ టు NSR న్యూస్. సామాన్యుడి జీవితం ప్రశ్నార్థకంగానుందా? అసలు ఏం తినలేని కొనలేని పరిస్థితులు ఎందుకు వస్తున్నాయి? అసలు ఏమైనా కొనాలన్నా తినాలన్నా భయపడే పరిస్థితులు వస్తున్నాయి. గత వారం కేజీ 30-40 రూపాయలు ఉన్న పచ్చిమిర్చి టమాటా ధరలు ఒక్కసారిగా 3 రోజుల్లో ఇంత అధికం కావడానికి కారణాలు ఏంటి? ఒకవైపు స్కూళ్ళు స్టార్ట్ అవుతున్నాయి, కాలేజ్ స్టార్ట్ అవుతున్నాయి, అటు ఫీజులు కానీ ఇటు తినడానికి కానీ ఏదైనా సామాన్యుడు ఇంత ఇబ్బంది పడే పరిస్థితుల్లో అసలు సామాన్యుడు బ్రతకలేని పరిస్థితి వస్తుందా? ఒక్కసారిగా కూరగాయ ధరలు ఎందుకు పెరిగాయి? అసలు ఇక్కడ కూరగాయల మార్కెట్ దగ్గర ఉన్నాం ప్రస్తుతం. మనం కూరగాయల మార్కెట్లో ఈ పచ్చిమిర్చి టమాటా అని కాదు, మిగతా కూరగాయల ధరలు కూడా అధికం అవుతున్నాయి. అటు కూరగాయలు తినకుండా పోనీ ఒక అరకిలో చికెన్, కిలో ఏమన్నా మటన్ తెద్దామని అవి కూడా ఆకాశాన్ని అంటుతున్నాయి ధరలు. అసలు ఏం తినలేని పరిస్థితుల్లో సామాన్యుడు ఎలా బతుకుతాడు? అసలు ఇంత దారుణంగా కూరగాయల రేటు పెరగడానికి కారణం ఏంటో ఒక్కసారి మార్కెట్లోకి వెళ్ళి తెలుసుకునే ప్రయత్నం చేద్దాం. ప్రస్తుతం మనతో కూరగాయలు తీసుకోవడానికి కొంతమంది ఇక్కడ వచ్చున్నారు. నమస్తే అండి. నమస్కారం అండి. ఎలా ఉన్నాయి కూరగాయ ధరలు? రేట్లు చాలా ఎక్కువ ఉన్నాయి. మామూలు సామాన్య ప్రజలు కొనుక్కునే రోజులు లేవు. ఇక కారపొడి వేసుకొని తినవలసిన పరిస్థితులు వచ్చినాయి. కాబట్టి కొంచెం తగ్గిస్తేనే బాగుంటుందని ఆలోచిస్తున్నాం. ఇన్ని రోజులు గత వారం వరకు కూరగాయల రేటు బాగానే ఉన్నాయి. 30-40 రూపాయలు ఉన్న పచ్చిమిరపకాయలు కానీ టమాటాలు కానీ ఒక్కసారిగా ఇంత రేటు ఎందుకు పెరిగింది అనుకుంటున్నారు? అంతా ఈ మధ్యన వర్షాలు లేక పంటలు తగ్గినట్టున్నాయి, దానివల్ల రేట్లు పెరిగినాయని అనుకుంటున్నాము. ఇక విధి లేక కొనుక్కొని పోవాల్సి వస్తుంది. ఇంట్లో కూరగాయలు లేకుంటే ఏం తినలేము కాబట్టి దాని ప్రకారంగా కొనుక్కోవాల్సి వస్తున్నది. మనిషికి కావాల్సిందే నిత్యావసర వస్తువుల్లో కూరగాయలు మెయిన్. అవి లేకపోయి కొనే పరిస్థితి లేదు ఇప్పుడు మీకు. అవును, ఇప్పుడు ఏం చేయాలంటే ఎక్కువ కొనుక్కునే వాళ్ళు లిమిటెడ్గా కొనుక్కొని వాడుకోవడం మంచిది. కొద్ది రోజులు తగ్గితే తగ్గొచ్చు దేవుని వల్ల. ఇప్పుడైతే ప్రస్తుతం కొనే పరిస్థితిలో లేవు. ఇంట్లో ఏమైనా పచ్చళ్ళు ఉన్నా ఇంకా ఏదైనా ఉన్నా అది చారు చేసుకొని తిన్నా నడుస్తుంది. కానీ ఇంత రేట్లు పెట్టాలంటే చాలా ఇబ్బంది అయింది. మామూలు కూలినాలు చేసుకుంటాడు కానీ సామాన్య ప్రజలు కానీ రిటైర్డ్ అయినా భారం పడ్డది. రిటైర్డ్ ఎంప్లాయర్స్ అయినా ఎవరైనా మా అటువంటి ఏజ్ బార్ వాళ్ళు ఉన్నా కూడా మేము కొనాలన్నా మాకు కూడా ఇబ్బందికరంగానే ఉన్నది. కాబట్టి తగ్గియాలి గవర్నమెంట్. ప్రస్తుతం ఉన్న ధరలకి కూరగాయలు కొనాలంటేనే భయపడే పొజిషన్లో ఉన్నప్పుడు వీళ్ళు అంటే 10 రూపాయలు తెచ్చినప్పుడు 12 రూపాయలు 15 రూపాయలకి అమ్ముకునే వీళ్ళు ఇప్పుడు ఇంత రేట్ల మీద ఎలా తీసుకురాగలుగుతున్నారు? అసలు అమ్మే పొజిషన్ ఉందా తెలుసుకుందాం. ఇప్పుడు కొత్తిమీర 150 రూపాయల కిలో తెస్తాను, అది తెచ్చి 40 రూపాయల పోగులు అమ్ముతాను. ఇక వాళ్ళకి షిఫ్ట్ అవుతుంది కానీ మాకు ఏమన్నా మిగులుతుందా? మిగలట్లేదు. ఇప్పుడు పాలకు కూడా ఆడ మస్తు రేటు ఉన్నది. అయినా నా బాయి కడిగి కాబట్టి ఎట్లా పొకాడ వేస్తాను. ఇక పుదీనా కూడా ఆడ 70 రూపాయల కిలో ఉన్నది, నేను 30 రూపాయల పోగులు అమ్ముతాను. టైంలో 5 రూపాయలు ఇచ్చి 10 రూపాయలు ఇచ్చి అమ్మ కొత్తిమీర అంటే ఇచ్చేటోళ్ళు కూరగాయలు ఉన్నాక. ఇప్పుడు ఆ పరిస్థితులు లేవు. 200 రూపాయల కిలో తెచ్చి 150 రూపాయల కిలో తెచ్చి 200 కిలో అమ్మాలి. అమ్మేటట్లేదు. ఏం తీసుకోవాలి, ఏం వండుకోవాలి, వ్యాపారం అంతా ఉన్నది. కొత్తిమీర పుదీనా అంతా ఉన్నది, ఏం తినకాలి. గరీబ్ కూరగాయలు కొనాలంటే భయపడే పరిస్థితి వచ్చింది. అదే ఏమున్నది, గరీబ్ వాళ్ళు ఎంత తింటారు? 100-200 వేస్తే ఏమొస్తుంది ఇది కూరగాయలు. కూరగాయల రేటు ఎప్పుడు దిగుద్దా, ఎప్పుడు మార్కెట్కి రావాలా అన్నట్టు అయిపోయింది పరిస్థితి. కొత్తిమీర అంతా మాది ఉన్నది, టమాటా ఏం కూరగాయలకు చిక్కుడుకాయ అయితే సస్తా ఉన్నది అంతే. చూస్తున్నారు కదండి, సామాన్యులు ప్రజలు కూరగాయలు కొనలేరు. అటు చికెన్ మటన్ ఏవి కొనుక్కునేటట్లేదు. ఒక సైడ్ చూస్తే స్కూల్ ఫీజులు, కాలేజ్ ఫీజులు, ఇంకో సైడ్ చూస్తే గ్యాస్. అసలు వాళ్ళ పరిస్థితి అనేది జీవనం కూడా కష్టతరంగా అయిపోయినట్టు అనిపిస్తుంది. అంటే సామాన్యుడు ప్రజలే కాకుండా కూలీ చేసుకుంటేనే బ్రతికే ప్రజలు ఉంటారు కొంతమంది. అలాంటి కూలీ చేసుకునే వాళ్ళ పరిస్థితి ఏంటి అని ప్రశ్నార్థకంగా అయిపోయింది. కూరగాయల ధరలు ఇంత అధికంగా పెరగడానికి అసలు కారణం అనేది అయితే మెయిన్ వర్షాలనే చెప్పుకోవాలి. చాలామంది కూరగాయలు కొనడానికి వచ్చి కొనలేక వెనక్కి వెళ్ళిపోతున్నటువంటి ప్రజలు కూడా ఇక్కడ ఉన్నారు. ఇంకొంతమంది ఇక్కడ కూరగాయలు తీసుకుంటున్నారు, అమ్మే వాళ్ళు ఉన్నారు. వాళ్ళ బాధలు అంటే ఎలా ఉంది, ఎంత ఇబ్బంది పడుతున్నారని తెలుసుకునే ప్రయత్నం చేద్దాం. ఎట్లున్నాయి అట్టి పండ్లు ఇప్పుడు ఎట్లున్నాయి డజను? అమ్మ 80 అమ్మేది 60కే పోతాయి. లోపల కూర్చుంటానని బయట అమ్ముకుంటాను లోపల. నేను కూరగాయల కంటే ఇప్పుడు బనానా తిన్నది నయమా అంటే అట్టికాయలు ఇది తినకుండా నడుతుంది, కూరగాయలు తినాలి కదా. కూరగాయలు అయితే రేట్లు అధికమైపోయినాయి కదా, చూస్తున్నావు కదా. మరి ఏం చేద్దాం, వాళ్ళే ఆయన ఇంతమంది పింఛన్లు గింజలు అనుకుంటే ఇక ఎక్కిస్తాండే. ఈ వాళ్ళకి ఇచ్చిన వాళ్ళకి ఇస్తాను, లేని వాళ్ళకి లేని పింఛనే వస్తలేదు. మా ఆయన వికలాంగుల లెక్క 3,010 వడపల్లి మాది వస్తలేదు పింఛన్ నాకు ఇప్పటి వరకు. ఇట్లా అమ్ముకుంటూ జీవనం సాగిస్తున్నారు మీరు? ఒక పాప నాకు అంతే. కొంటున్నాం మేడం, బాగా విపరీతంగా పెరిగిపోయింది. అవును. ఏం తీసుకున్నారు కూరగాయలు? మెంతి, కొత్తిమీర తీసుకుంటాం. 20 రూపీస్ 3 అట. ముందు 5 రూపీస్కి వచ్చి 5 రూపీస్ వచ్చేది. బాగా పెరిగిపోయినాయి మేడం.
అన్నీ ఆకుకూరలు మొన్నటి దాకా కూడా కూరగాయలు తక్కువే ఉన్నాయి లాస్ట్ వీక్ వరకు, గత వారం వరకు. నుంచి పెరిగిపోయినాయి, 10 రోజుల నుంచి విపరీతంగా పెరిగినాయి మేడం. దీనికి కారణం ఏమనుకుంటున్నారు మీరు? ఇక మరి అంటే మన స్టేట్లో టమాటా కింద పంట లేదు, బయట నుంచి వస్తుందని వీళ్ళు అంటున్నారు. మరి ఎక్స్పోర్ట్ దిగుమతి ఎక్కువ అవడం వల్ల రేట్లు ఎక్కువ అవుతుంది పెరిగినాయని అంటున్నారు వాళ్ళు. టమాటా 20 ఉన్నది 60-70 అమ్ముతుంది మేడం. 100 రూపాయలు 120 పచ్చిమిరపకాయ, 60 ఉన్నది 120 అయింది. అన్నీ డబల్కి పెరిగిపోయినాయి, చాలా ఇబ్బందులు అవుతున్నాయి మేడం. అవును అవును. సామాన్య గృహిణుల పరిస్థితి చాలా దారుణంగా అయిందనే చెప్పుకోవాలి. ఎందుకంటే ఇక్కడ కూరగాయల ధరలు చూస్తే ఆకాశాన్ని అంటుతున్నాయి. ఎప్పుడూ లేనంతగా గరిష్ట స్థాయిలో టమాటా 100 మార్కు దాటే అవకాశం ఉందని చెప్తున్నారు. అలాగే పచ్చిమిర్చి 140 రూపాయలకు వెళ్ళిపోయింది. అలా కాకుండా ఇప్పుడు మనకి నిత్యావసర వస్తువుల్లో కావాల్సింది జీలకర్ర, అల్లం వెల్లిగడ్డ, కందిపప్పు, ఇవి మిగతా ఉంటాయి. అలాంటి వాటి ధరలు కూడా ఆకాశాన్ని అంటుతున్నాయి. అవి కూడా కొనలేని పరిస్థితి. జీలకర్ర లేకుండా ఏ కర్రీ చేయలేరు, అల్లం వెల్లిగడ్డ లేదే ఏ కూర అనేది మనం చేయలేము. అలాంటి కూరగాయలు కానీ లేకపోతే అల్లం వెల్లిగడ్డ కానీ ఏది తీసుకోవాలన్నా సరే ఆలోచించాలని పరిస్థితి. ముందు చూస్తే గొయ్యి, వెనక చూస్తే నువ్వు అన్నట్టు సామాన్యుడు పరిస్థితి అయిపోయింది. ఇక్కడ ఆలుగడ్డ కానీ జీలకర్ర, అల్లం వెల్లిగడ్డ ధరలు ఎలా ఉన్నాయో తెలుసుకునే ప్రయత్నం చేద్దాం. ప్రస్తుతం మనం ఎన్జిఓస్ కాలనీలో ఇక్కడ భగవాన్ కిరాణం దగ్గర ఉన్నామండి. నమస్తే అండి. నమస్తే మేడం. ఎలా ఉన్నాయి ధరలు? అంటే కూరగాయలు కూడా ఒకవైపు అధికమైపోతున్నాయి ధరలు. ఇప్పుడు ఇక్కడ మనకి మెయిన్ కావాల్సింది వచ్చేసి జీలకర్ర, అల్లం వెల్లిగడ్డ, బంగాళదుంప, ఇవి లేనిదే నడవదు. వాటి ధరలు ఎలా ఉన్నాయి? జీలకర్ర రేటు ఇదివరతో చూసుకుంటే బాగా రేటు పెరిగింది. ఇది గతంలో 300 కిలో ఉండేది, ఇప్పుడు 650 రూపాయలు మా పర్చేస్ రేటే వస్తుంది. కందిపప్పు రేటు పెరిగింది. తర్వాత తగ్గేటి కూడా తగ్గినాయి, కానీ మేజర్గా పెరిగే వస్తువులు మాత్రం సామాన్య ప్రజలకు అందుబాటులో లేకుండా పెరిగినాయి. అసలు కావాల్సిన వస్తువుల మీదే ధరలు పెరుగుతున్నాయి కదా. వస్తువుల మీదనే ధరలు పెరిగినాయి. అవును మేడం. మనకి మెయిన్ కావాల్సిన ముఖ్యమైనవి పచ్చిమిరపకాయలు, టమాటా, అల్లం వెల్లిగడ్డ, జీలకర్ర, ఇవి వాటి మీదే ధరలు అధికమైపోయినాయి. అసలు వాళ్ళు కొనే పరిస్థితి ఉందా? వస్తున్నారా కస్టమర్లు? అరకిలో కొనుక్కునేటోళ్ళు పావు కిలో కొనుక్కుంటున్నారు. తప్పదు, ఇక కొనాల్సిన పరిస్థితి అలా ఉంది. అంటే ఇంకా మిగతా వాటి ధరలు ఎలా ఉన్నాయి? మిగతా వాటి ధరలు సామాన్యంగానే ఉన్నాయి, కానీ కొన్ని వస్తువులు జీలకర్ర కానీ, కందిపప్పు కానీ, తర్వాత అల్లం, జీలకర్ర 30 ఉండే ఇప్పుడు 600 అయింది కిలో. కందిపప్పు 120 రూపాయలు ఉండే ఇప్పుడు 160 రూపాయలు అయింది. తర్వాత అల్లం 70-80 రూపాయలకు దొరికే అల్లం 280 రూపాయలు పెట్టి కొనాల్సి వస్తుంది. 280 నుంచి 300 ఉంది. నిత్యం అవసరం ఉన్న వస్తువులు బాగా రేటు పెరిగినాయి. సామాన్య మధ్యతరగతి వాళ్ళు కూడా బ్రతికే రోజులు ఖచ్చితంగా పడుతుంది వాటి మీద. జీలకర్ర లేకుండా నడవదు, అల్లం వెల్లిగడ్డ లేకుండా నడవదు. వింటున్నారు కదండి, అటు కూరగాయలకు వెళ్ళినా ధరలు అధికంగా ఉన్నాయి, ఇక్కడ కిరాణా సామాన్కి వస్తే కూడా ఇక్కడ కూడా ధరలు అధికంగా ఉన్నాయి. ఎటు తిరిగి సామాన్యుడిపై భారం అయితే పడుతుంది అంటున్నారు. అరకిలో తీసుకున్న దగ్గర పావు కిలో తీసుకోవాల్సి ఉంటుంది. ఎట్టి పరిస్థితుల్లో అవైతే తీసుకోకుండా తప్పదు, నిత్యావసర వస్తువులు కాబట్టి. కాకపోతే ధరలు అనేది కొంచెం తగ్గితే బాగుంటుందని చెప్పేసి వీళ్ళు కూడా భావిస్తున్నారు. అరకిలో తెచ్చుకునేది పావు కిలో తెచ్చుకొని వండుకొని తినాల్సి వస్తుంది. పిల్లలకి ఏం పెడతారు? 4 ఉన్న ఇంట్లో పచ్చిపులుసు వేసుకొని తినాలి. ఇక అట్లయితే ఎట్లా తింటాం మరి? పెరుగు కొనుక్కోవాలన్న రేటే, పాలు కొనుక్కోవాలన్న రేటే, కూరగాయలు కొనాలన్న రేటే. మటన్ చికెన్ కూడా పెరిగింది, చేపలు పెరిగింది, పప్పులు పెరిగినాయి, నూనె పెరిగింది. 10,000 జీతం ఉన్నోడు ఎట్లా బతుకుతాడు? ఇప్పుడు 1,00,000 రూపాయలైనా వాళ్ళు బతుకుతారు. మరి 10,000 ఉన్నోడు ఎట్లా బతుకుతాడు? సామాన్లు గొడ్డు కారం వేసుకొని తినాలా? ఎల్లిపాయ కారమా? ఉల్లిగడ్డ కారం ఏం వేసుకొని తినాలి? ఎట్లా బతకాలి వాళ్ళు? పిల్లలకి ఏం చదువు? ఎట్లా గవర్నమెంట్ స్కూల్లో వేసుకోవాలి? బుక్స్, డ్రెస్సులు, ఇవి తిండికి ఇవన్నీ ఎక్కడ తెస్తాడు వాడు? 5,000 జీతం వాడు ఎట్లా బతుకుతాడు? ఎండాకాలం వల్ల పెరుగుతున్నాయి మేడం. ఇప్పుడు ఈ సండే ఒక్కటేసారి రేట్లు ఉన్నాయి. ఇప్పుడు సండే మాత్రమే రేటు ఉంది, మిగతా రోజులన్నీ ఖాళీగా ఉన్నట్టే ఉంటుంది. ఈ 200-380 రూపాయల నడిచి కాడికి జనాలు కూడా ఎవరు రావట్లేరు. సోమవారం అసలు గిరాకీ ఉండట్లేదు, సండే తప్ప. ప్రస్తుతం మనం కేఎల్ఎన్ రెడ్డి కాలనీలోని నాటుకోడి చిట్టిగారే కర్రీ పాయింట్లో ఉన్నామండి. ఇది రెగ్యులర్గా ఇక్కడికి స్టూడెంట్స్ కానీ జాబ్ హోల్డర్స్ ఎవరైనా సరే బిజీ షెడ్యూల్ ఉన్న వాళ్ళు ఇక్కడికి వచ్చి కర్రీస్ రెగ్యులర్గా తీసుకెళ్తుంటారు. ఇక్కడ చాలా ఫేమస్ అనమాట ఇది. వీళ్ళు ఈ యాజమాన్యం ఎలా రన్ చేస్తున్నారు, కూరగాయలు చికెన్ ధరలు పెరిగిన వేళ వీళ్ళు ఎలా రన్ చేస్తున్నారు, బిజినెస్ అనేది ఎలా రన్ అవుతుంది, డల్ అయిందా హైప్ అయిందా తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్తే అండి. నమస్తే, నా పేరు వినయ్. ఐఎమ్ ద ప్రొపరేటర్ ఆఫ్ దిస్ చిట్టిగారే నాటుకోడి. సో ఇప్పుడు ముందులాగా మాకు లాభాలు రావట్లేదండి. టమాటా కానీ ఎన్ని వెజిటేబుల్స్ అన్నీ బాగా రేట్స్ పెరిగినాయి. దానివల్ల ముందు వచ్చిన లాభాలు ఇప్పుడు లేవు.
కానీ ఇది షాప్ అనేది రన్ చేయాలని రన్ చేస్తున్నాము. అంటే ఇప్పుడు కూరగాయలే కాదు, చికెన్ రేట్లు కూడా అధికమైపోయినాయి. చికెన్ ఒక్కసారిగా 300కి కూడా వెళ్ళింది. 330 రూపీస్ అయింది. 330 రూపీస్ అయింది. ఇక అన్ని విధాల ఆయిల్స్ కానీ అదన్నీ గ్రాసరీస్ కానీ. ఇప్పుడు కూరగాయలు అంటే కర్రీస్ ఉండే వాళ్ళకి కూరగాయలు కొన్ని ఉంటే సరిపోతాయి, లేకపోతే ఒక కర్రీ అనుకున్న వాళ్ళకి అది ప్రాబ్లం కాదు. కానీ మీకు వెజ్ కావాలి, నాన్ వెజ్ కావాలి, ఆయిల్, అల్లం వెల్లిగడ్డ, ప్రతిదీ మీకు కావాల్సిన ఐటమ్ అనేది రేటు అధికమైపోయింది. ఇలాంటి పరిస్థితుల్లో మీరు ఇక్కడ రన్ చేస్తున్నారు కదా, ఎలా అనిపిస్తుంది? అంటే లాభం ఉందా అసలు ఏమన్నా? లాభము ఇప్పుడైతే ప్రస్తుతం అయితే లాభాలు చాలా తగ్గిపోయినాయండి. బికాజ్ ఆఫ్ ఎవ్రీథింగ్ పెరిగింది కాబట్టి. ఈవెన్ లేబర్ ఛార్జెస్ కానీ వాటర్ రేట్ మేబీ అన్నీ పెరిగిపోయినందుకు. ఇంతకుముందు లాస్ట్ ఇయర్ ఉన్నట్టు, ఇంకా బిఫోర్ ఇయర్ ఉన్నట్టు ఈ ఇయర్ లేదు. సో ప్రజెంట్ మళ్ళీ మీరు వర్కర్స్కి అమౌంట్ పే చేయాలి, ఇటు కర్రీస్, ఆయిల్స్ కానీ ఏవైనా ప్రతిదీ ఇంక్లూడింగ్ అన్నీ తీసుకురావాలి. ఎలా ఉంది పరిస్థితి? మీకు ఎట్లా అనిపిస్తుంది ఇప్పుడు? పరిస్థితి మాత్రం అసలు రూపాయి లాభం లేకుండా చేస్తున్నాం. ఇంకంతే, రన్ చేయాలి. ఇక మాకు ఇదే జీవనము. దానివల్ల మేము దీన్ని వదలలేక మేము ఇదే కంటిన్యూ చేస్తున్నాం. కస్టమర్లు ఇక్కడికి ఎవరెవరు రెగ్యులర్గా వస్తుంటారు మీకు? మెయిన్ మన దగ్గర ప్రాంతాల వాళ్ళు, ఈ కాలనీ వాళ్ళు, వీళ్ళందరూ మెయిన్ వస్తారు. ఫ్యామిలీసే కానీ, స్టూడెంట్సే కానీ, ఎవ్రీబడి అలా అందరూ వస్తుంటారు. ఎక్కువ ఆఫీస్ వాళ్ళు వస్తుంటారు లంచ్ కోసం. ఇక్కడ ఎక్కువ ప్రిఫరెన్స్ దేనికి ఇస్తారు? నాన్ వెజ్కి ఇస్తారా, కర్రీ అంటే వెజ్గా? అది చిట్టిగారు అనేది ఫేమస్, నాటుకోడి అనేది ఫేమస్. సో ఫస్ట్ చిట్టిగారు గురించి ఎక్కువ మంది వస్తారు యాజ్ ఎ స్నాక్స్. నెక్స్ట్ నాటుకోడి కర్రీస్ అవి ఇవి తీసుకుంటూ ఉంటారు. ఫేమస్ అయిన దాని మీదే అధికమైన రేట్ ఉంది కదా ఇప్పుడు ప్రస్తుతం. అవును, అదే ఎందుకంటే అన్నీ పెరిగినాయి ఎవ్రీథింగ్. సో అందుకనే మేము ఇంకా ముందు ఎట్లా అనేది మాకే జడ్జిమెంట్ అర్థం కాని పరిస్థితిలో ఉంది. రన్ చేయాలా వద్దా అనే ఆలోచనకు వస్తున్నారా మీరు కూడా? ఇంకెందుకంటే మరీ ఇంక ఇట్లనే కంటిన్యూ అయిందంటే ఇంకా మేము మైనస్లోకి వెళ్తాం. అందుకని బిజినెస్ అనేది లాభం లేకపోయినా పర్లేదు, కానీ మనం నష్టంలోకి వెళ్ళకూడదు కదా. అవును, అదే మా ఉద్దేశం. అదే ఒకరోజు కాకపోతే ఒకరోజు రేట్లు తగ్గుతాయేమో అనే ఆశ మీద ఉన్నాం. ఏది వెజిటేబుల్సే కానీ వాటర్ ఇంకా అంటే ఈ సమ్మర్ వెళ్ళిపోతే నెక్స్ట్ సీజన్కి తగ్గుతాయి అనే ఆశ ఒకటి ఉంది. అసలు ఇప్పుడు మెయిన్ స్కూళ్ళు, కాలేజ్ స్టార్ట్ అవుతున్నాయి కాబట్టి చాలామంది స్టూడెంట్స్ కర్రీస్ కోసం ఇప్పుడు వచ్చే సీజన్ ఇదే కదా మెయిన్. అంటే నెక్స్ట్ స్టార్ట్ అయ్యేది అట్లా. బట్ ఎనీవే మాకు వర్కౌట్ అవ్వాలి మెయిన్. వర్కౌట్ అవ్వకపోతే కష్టం అవుతుంది. వింటున్నారు కదండి, ధరలు పెరగడం వల్ల గృహిణుల మీదే కాదు, ఇటు సామాన్యుల మీదే కాకుండా కర్రీ పాయింట్స్ మీద కూడా భారం పడే అవకాశం ఉంది. మేము ఒకానొక సమయంలో స్టోర్స్ అనేది మూసేయాల్సి వచ్చే పరిస్థితికి వస్తుందని చెప్పేసి వీళ్ళు చెప్పడం జరుగుతుంది. వీటన్నిటికీ కారణం అయితే గత 2 నెలల ముందు కురిసినటువంటి వర్షాలని చెప్పుకోవచ్చు. కూరగాయ పంటలు అనేది మనకి చేతికి రాకపోవడం వల్ల, రైతుల నుంచి కూరగాయలు అందుబాటులో లేకపోవడం వల్ల ఇక్కడ రేట్లు అనేది పెరుగుతున్నాయి. అలానే చికెన్ కూడా ఎండకి ఆ కోళ్ళు అనేవి పెరగకపోవడం వల్ల కూడా చికెన్ రేట్ అనేది అధికమైపోయింది. మొత్తానికైతే వీళ్ళ జీవనం అనేది కష్టతరం అవుతుందనే చెప్పుకోవచ్చు.